তাড়াহুড়া আমার নাই। না, যে গরম পড়ছে, ইতা যে করি। এরে, আমি কার লগে মাতি, ও ভাইয়া, কোনো বউ মাত আছে। কিতা অইছে? কামো লাগলে খালি ডাকো কেনে? না, না, ডাকরাম, ঘটনা অইছে, দেখরায় নি কি গরম পড়ছে, বুঝছো নি? মাথার মাঝে যদি ডিম একটা ভাঙ্গিয়া দেই, তে মামলেট অই যাইবো। ডিম একটা দিতাম নি মাথাত ভাঙ্গিয়া? হুনো বিয়াক্কলর মাত। এর লাগি বাবারে কইছলাম, "বাবা, আমি বিয়া করতাম নায়।" না, বাবা মন্তাজ আলীয়ে 2 নম্বর বিয়া করাইয়াউ ছাড়লা। হাছা নি, অখন বাবার দোষ। হি সময় নু আমারে দেখিয়া তুমি পাগল অই গেছলায়। কইছলায়, "তুমি যে সুন্দর, তুমারে পাইয়া আমার জীবন ধন্য।" হ্যাঁ? কইছলাম নি? কইছলায় না নি? আরো যে কইছলায়, অতদিন তুমি কই আছলায়, আরো আগে কেনে আমার জীবনো আইলায় না? ওই কইছলাম, ও মনো পড়ছে। ইতা আমার বাবারে ডরাইয়া কইছি, বুঝছো নি? খালি খেটখেটি করে বেটায়। হাছা নি, ইতা তুমি মন থাকি কইছো না, বাবারে ডরাইয়া কইছো। ওই, ওই, যে বাবা মন্তাজ আলী, মানুষ উনুষ মানতো নায়, বুড়ায় মানষর সামনে আমারে ফালাইয়া বাড়িয়াইবো, এর লাগি আমি কইছি আর কি ডরাইয়া। ওই, ওই, বুঝছি, সব বেটাইন্তে অতা করইন। বিয়া বাদে বউ থাকইন জুহি চাওলা, আর যেই বাইচ্চা কাইচ্চা অইগেলো, অইগেলাম পুড়া কয়লা। ও, তুমি নি জুহি চাওলা? এরে, নিজরে খুব বিশ্ব সুন্দরী মনো করিও না। এগু বিশ্ব সুন্দরী অইলো কিগু জানো নি? ঐশ্বর্য রায়। কেনে? আমি কিতা কম নি? না, না, তুমারে অবহেলা কররাম না। তুমি কিতা আমারে অবহেলা করো নি? হঠাৎ না কিতা উগান্ডা, আফ্রিকা, অতা থাকি কিতা উঠিয়া আইছইন না কিতা মনো কররায়? ওই, ওই, আমি অখন বুঝছি তো, তুমার আগর বউ তুমার অত্যাচারে মরছে। খবরদার কইলাম, আমার আগর বউ লইয়া কুনু মাত মাতবা না। কেনে? খুব অসুবিধা অইবো। কেনে, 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 কেনে? কেনে কি, হ্যাঁ? হ্যাঁ? অনর মাঝে চিল্লাচিল্লি করইন, ঘরো টিকা যায় না। হ্যাঁ? বুড়া কি গুনি রে? বুড়া অইছে রে। হ্যাঁ? ও বাবা, ই বেমার লইয়া ঘর থাকি বারইলা এখানে। ইনো চিল্লায় কিগিয়ে রে? না, না রে বাবা, আমরা কেউ মাতিছি না। এরে, অনো, ওই, মনো অইছে, ও সলিমর উলি একটা গেউ গেউ করের কান্দাত আইয়া। উলিগু আইয়া গেউ গেউ করতো নায় নি? উলায় যেনে কুচার। কিতা? ও সলিমর উলি দুইটা আইয়া অনো চিল্লাচিল্লি করের নি? যেতা দেখতাম পারি না। ও গুলাম বাইচ্চা, তুমি ধরিয়া ফিটতায় পারলায় না নি? অগুনু কই, এক বাড়ি মারিয়ে মারিলিমু। বাবা রে বা, খালি তুমার অখন মাতর উপরে আমার রাগ উঠে। তারা অখন মিলি গেছে, তুমি মারতায় কেনে বা? ও আচ্ছা, আচ্ছা, মিলি গেছে নি? তে বাঁচি গেছে, নাইলে এক বাড়ি মারিয়ে মারিলাম অনে। আচ্ছা রে কটাই, তোরে যে আমি কইছলাম বাবায় আমার নাতিনর বিয়ার ব্যবস্থা করতে, ই ব্যাপারে কিতা করলে তুই? ও হুনো চাইন, ও বাবা, আমার ফুড়ি সুমিগুর বিয়ার বয়স অইছে নি বা অখন? ইতা কিতা মাতো তুমি? ও বা, হাছাউ তো। তাই তো পড়ালেখা করের ভাই, বয়স অইছে না বিয়ার। ওই, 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 ওই। বৌমা, তুমি মাতিও না বেটি। এই কটাই, কিতা কস? বিয়ার বয়স অইছে না আমার নাতিনর? তোরে বাবায় কয় বছরর সময় বিয়া করাইছলাম? আরে বা বাবা, ই সময় তো রে বা এক যুগ আছিল। কত অইবো? 17-18 অইবো। আচ্ছা, যে বেটি তোরে আনিয়া দিছলাম, হি বেটির বয়স এতি সময় কত আছিল? আর কত অইবো, ইগু তো বাইচ্চা আনিয়া দিলাইছো। তে আর আমার নাতিনর বয়স অইছে। কানো খাওয়াচ্ছ না রে বা, বয়স অইছে, অইছে। ইতা মাতস কিতা? এই, আমার নাতিনর বয়স 18 বছর অইয়া আছে, বিয়ার ব্যবস্থা কর। বাবা, তুমার তো রাইত অই গেছে নি? ও দেখো, আমার বাজান আইছইন। কিতা বেটা, ভাত অকলটি খাইছস নি তালর না তোরা সস গুইরা? আর খাইতাম কিলা গো? বাবা আর দাদার চিল্লাচিল্লি আমার পেটো ভুক গেছে গি। ও আমার নবাবজাদা রে, বয়স থাকি মাতর ওজন বেশি। ও মে, অতদিন যেন থইয়া যাও, আমি কি বাইর চিল্লাইলাম? এর আগে কে চিল্লাইতা? অইছে, অইছে, মাতিও না। হ্যাঁ? তো একদম বুড়ো অই গেছো, অখন খালি চিল্লাও। হ্যাঁ? এ কটাই, ইগু কার ফুয়া রে? ও হুনো চাইন, বাবার একটা মাত হুনো, ফুয়া বুলে ইগু কার? আচ্ছা, অইছে, ও ফুত, ফুত যা, তুমি যাওগি রে ফুত, স্কুলো যাওগি, এরার মাত হুনিও না বাবা, যাওগি। যা, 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 যা। চেকুরাইন, হকলটি চেকুরাইন। ও হুনো, ইতারে তুমি হিকাইরায়, আমরার মাতো আইয়া তুমি কানো হামাইছো। এই, কিতা কইলে? আমি তুমরার মাতো হামাইছি? বৌমা, আইজ কিন্তু এ লাঠির বাড়ি খাইলিবো। হুনো চাই বাবার মাত, একটা গুন্ডামি কররায় রে বাবা। বয়স কিতা আমার কম অইলো নি বা? ও বা, নয় নমাজ পড়তা, ইনো বেটিন্তর আর বেটাইন্তর মাতো কেনে হামাও ই বয়স পাইয়া? কিতা? কিতা কইলে, আমি গুন্ডামি শুরু করিছি, আর বেটিন্তর মাঝখানো হামাইছি, আজ কিবা লই এরে, ও দেখো, দেখো, এই, সাহেব না। এই, বৌমা। এরে, ও ভাই চাও, এমনি লড়তায় পাররায় না। আর ওটা করিয়া কি আমারে মারার সময় দেখা যায় তোমার পুরা জোয়ার কি আইও রে বাবা। হরি যা। এই চিল্লাইয়া চকুর সামনে থাকি হরি যা। যাই না। হরি যা। আব্বা, বাদ দিলেন, আব্বা, বাদ দিলেন, বাদ বৌমা, দিলেন। বৌমা, আমার নাতিনর বিয়ার ব্যবস্থা খান করো। আচ্ছা, আচ্ছা। দুনিয়াত আচ্ছা, গড়াই, আব্বা, বিয়া গড়াই, খান দেখিয়া। গড়াই। হে গুলাম ইতা করতো না। আচ্ছা। আছে খালি নবাবি, গুন্ডামি, ওটা হতা। আর খালি ফের ফেরি করবো। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্তকালে তোমায় বলতে পারিনি। সাদা সাদা কালা কালা, রং জমেছে সাদা কালা। সাদা সাদা কালা কালা, রং জমেছে সাদা কালা। হইছি আমি মন পাগেলা বসন্তকালে। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্তকালে তোমায় বলতে পারিনি। বসন্তকালে তোমায় বলতে পারিনি। পিরিত। কিতা কইতাম? কবে ক? এ বন্ধু, কবে ক? কে কইতো? তুই যেন কতে, আমি কইতাম। আচ্ছা, তে খাড়া। মানে। দূর বেটা, তুই আমার ডেইলি সময় নষ্ট করস। খালি ইয়ে মানে, ইয়ে মানে, ডেইলি উত্তর ওগু। কইতাম যে আমার শরম করে, যদি মাইন্ড করে। মাইন্ড কেনে করতো? না, কইরাম বে, ডর করে। কিতা? ডরাস্তে প্রেম করাত আইছস কেনে? ডরাইতো কে? আমি কিতা ডরাই নি কেউরে? ও। আচ্ছা, আচ্ছা, বুঝছি। ডরাস না। ডরাস না। না। ডরাস না তে। ডরাস না। আচ্ছা, অনো খাড়াইন চাইন, আপনে আমার পিছে পিছে আটরা কেনে? মানে, আমি কই আপনার পিছে পিছে আটরাম? আমি তো আমার রাস্তায় আটরাম। কিতা? মিছা মাতইন কেনে, হি? আমার পিছে পিছে আটরা, আর এখন কইরা আমার পিছে পিছে আটরা না। কিতার লাগি আমার পিছে পিছে আটরা, হি? জি না, জি না, আমি আপনার পিছে পিছে আটরাম না। আমি তো অউ রাস্তা মুখা যাইরাম। ও, আচ্ছা, আচ্ছা, অউ রাস্তা বায় যাইরা। তে আমার পিছে পিছে কেনে? যাউক্কা, সামনে দি যাউক্কা, যাউক্কা। জি, জি, যাইয়ার। আবার উবাইলা কেনে, যাউক্কা। এরে, এরে, খাড়াও চাইন। আপনে আমারে ডাকরা নি? জি অয়, আপনারেউ ডাকরাম। বুঝলাম না, আপনে আমার সামনে দি আটরা কেনে, হি? আমি এখন কিতা করতাম? আশ্চর্য, আপনে কিতা করতা, আমি কিতা কইতাম? কিতা কইতাম মানে? আপনার পিছে আটলেও সমস্যা, সামনে আটলেও সমস্যা। আমি এখন কিতা করতাম, অউ কথা কইরাম। কিতা করতা? আপনে আমার লগে লগে আটুক্কা। লগে লগে আটতাম মানে? আউক্কা, আমার লগে লগে আটুক্কা। আচ্ছা, আপনে কিতা আমারে কিছু কইতা নি? ইয়ে, মানে। ইয়ে মানে আবার কিতা? তুমার কিতা কিছু কওয়ার নাই নি? না, না, আমার আবার কিতা কওয়ার আছে? আশ্চর্য, প্রতিদিন আমারে দেখার লাগি অনো বই থাকো, আর এখন কইরা তুমার কিছু কওয়ার নাই। ইয়ে, আমি আপনারে দেখার লাগি বই থাকি, ইখান আপনে বুঝলা কিলা? সবতা বুঝি, এখন কিতা কইতা তাড়াতাড়ি কও, আমার সময় নাই। না, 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 আমার আবার কিতা কওয়ার, আমার কিছু কওয়ার নাই। না, মানে আমি কইরাম, তুমি কিতা অইলে কিছু কইতে চাইরা না নি যে আমি তুমারে বালা পাই বা I love you? I love you ইতা কিতা? না, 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 আমি ইতা কিচ্ছু কইতে চাই না। এই, এই, ইতা কিতা কয়, এই? শিট, এখনকার দিনে ইলা কুনু মানুষ আছে নি? I love you কইতে শরমায়, ডরায়, বেং। ইয়া আল্লাহ। কিতা অইছে? তুমি আইছো নি? দেখরায় নি কিলা গরম পড়ছে? গরমর দিন গরম পড়বো নি। গরমর দিন কিতা ঠান্ডা থাকে নি, কও চাই? অখন কিতা অইছে? চিল্লাইরায় কিতার লাগি? চিল্লাইমু না, সারা দিন কাম করতে করতে আইলাম। তোর ফুয়া কই, তোর নবাবজাদা গেল কই? হ্যাঁ? এই রে, কই তুমি জানো না নি? কই? হে তো ডিউটিত গেছে। হ্যাঁ? কিতা কইলে? ডিউটিত গেছে? এই, তোর ফুয়া তো চাকরিও করে না, ব্যবসাও করে না, হে আবার কিতার ডিউটিও করে, কও চাই? কে কইছে তুমারে হে চাকরি করে না? হে চাকরিত গেছে। কিতার চাকরি? কেনে, তুমি কিতা দেখো না নি হে কই যায়? প্রত্যেক দিন সকাল 9টার সময় সাইজ্জা গুজ্জা কই যায়, জানো না নি? চাকরিত যায়। ও আচ্ছা, চাকরি করাত যায়, হে? এই, আমার ফুয়া চাকরি করে, আমি দেখি জানি না, বিষয় কিতা? কিতা এমন চাকরি করাত যায়, কও চাইন আমারে। জানো না নি? তুমি যে চাকরি করতায়, হে তো অউ চাকরিউ করে। আমি চাকরি করতাম? আমার বংশ কুতর, আমি তো জীবনেও চাকরি করছি না বে, কিতার তনে কিতা মাতো? ও সোনা মাই, ভুলি গেলায় নি? আমি যেন স্কুলো পড়তাম, আর তুমি যেন বারা ডিউটি করতায়, অউ চাকরি হে করে। আচ্ছা, আচ্ছা, তার মানে তোর ফুয়া অউ চাকরি ধরছে না নি? এই হুন, আইজকু তোর ফুয়া বাড়িত আউক। হয় হে রইতো বাড়িত, নাইলে আমি রইতাম বাড়িত, দেখিলিবো। ও হুনো, তুমি ইবার কিতা দেখতায়? বাপে যেখান করছে, ফুয়ায় তো অখান করবো, বাপ কা বেটা। কথায় আছে না নি? দেখরায় নি বা সোনা, দের করার ফুড়ির মাতি, আমি বিয়া করছি কিলান, অউ খুঁটা আমারে দের, হে? দিমু না নি তে, তুমি যেন আমার লগে প্রেম করাত যাইতায়, ই সময় মানষে দৌড়াইছিল, মনো আছিল নি? পেকে লেন্ডা বেন্ডা খাইয়া, খাওয়ার বাচ্চা অই গেছলা। এই মাইলের ফুড়ি গো, হেগে কুনবায় হুনবো, ঘরো যা, বাদ দে গিয়া যা। আনা বাচ্চা চুপ করি ঘরো আও। দূর লইলাম বা। আইজকু কিমান চাকরি তুমার ফিরসালো ভাঙ্গিলা। যার পিছে পিছে ঘুরো, ও তার ভাই। বও, বও, বুঝি ভাই। ভাই, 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 একটু ভাই আছাই। তুমার নাম কিতা পারভেজ নি? জি। তুমি কই স্কুল থাকি আইরা? স্কুল ছুটি অই গেছে না নি? জি, আমার লগরগুন গেছইন গি বাড়িত, এখন আমি আমার বাড়িত যাই। দূর রে বা, তোর ফেসাল বন্ধ কর, দরকারি মাত মাত, বাদে পাইতে নায়। দরকারি, ওই, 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 দরকারি মাত। উবাতে, সিস্টেমে মাততাম না নি। আপনারা কিচ্ছু কইতা নি? কইতে অইলে কইলাউক্কা, আমার যে পেটো ভুক লাগছে, বাড়িত যাইতাম। উবা, উবা, উবা। ওই যে একটা কাগজ, ওগুতা তুমার আফার টাইন নিয়া দিবায়। তুমার আফার নাম কিতা? সুমি। ও, ও তান টাইন নিয়া ওগুতা দিও, হ্যাঁ? ইগু কিতা? লাভ লেটার নি? কিতা অইলে? মাতো না কেনে? ইগু কিতা লাভ লেটার নি? না, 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 লাভ লেটার না। ইগু একটা নোট, ওগুতা দিও, বুঝছো নি? ধরো, তুমার নোট আমি পারতাম না নিতাম। না, রাগ করো কেনে ছোট ভাই, তুমি জানো নি, তুমি খুব ভালা মানুষ। চকলেট দেও, চকলেট দেও। দেও। এই তো, ধরো। ওগু তুমার, আর ওগুতা নে তুমার আফার টাইন দিও, হ্যাঁ? ই একটা নি? হ্যাঁ? ধরো তুমার কাগজ। না, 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 উবা, উবা, রাগ করিও না, তুমি সোনা পাখি না নি, দেও, দেও, সব টিন দেও, ও সব টিন তুমার, বুঝছো নি? আচ্ছা, আচ্ছা, চিন্তা করিও না, দিমুনে। এই তো, সাব্বাস। আচ্ছা ছোট ভাই, এগু কিন্তু তুমার আব্বা আম্মা কেউ সামনে দিতা পারতায় নায়, লুকাইয়া দিতে অইবায়। আচ্ছা, লুকাইয়া নিয়া দিমুনে। এই, ইগুরে হিকাইয়া দেওয়া লাগতো না রে বন্ধু, ইগু তোতা কিন্তু পাকনা। কিতা বা, পাকনা হয় গো? না, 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 তুমার না, তুমার না, তুমি যাও, লুকাইয়া দিও, হ্যাঁ? যাও। এ রইদ তুলছে বা, শোনা যাইতেও ডর করে দিকে বলবে। এ রে, তুমি কই যাও বা লইয়া? কই যাইতাম আবার? তুমারে কৈফত দিয়া যাওয়া লাগবো নি? বন্দো যাইরাম। তুমার যে টাকু ভাই অকল কামো লাগাইছি, গিয়া দেখতা না কাম করের নি। বন্দো যাওয়ার যেছান যাও, আমার ঘরো তেল নাই, লবণ নাই, তা আনিয়া দিয়া যাও। এই, তেল নাই, লবণ নাই, আমি বন্দো যাইরাম, হুনস না নি? তোর ফুয়াগুরে কস্তা কেনে? মালা, গলার মালা, বললে কি আর হয়? যারে ভালো লাগে আমার, দেখলে তারে। আমি পরে কইতাম কেনে? তুমি কইতায় পারো না নি? কালা কালা। কিতা রে? আসলে কই, সাদা সাদা কালা কালা, হে? কিতা গো, কিতা করতাম অখন ফুয়ারে, খেচিতাম নি কয়টা? কেনে খেচি দিতায়? কেনে বাবা? কিতার লাগি খেচিতায়? আমি আবার কিতা করলাম? না, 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 তুমারে খেচতাম কেনে রে ফুত? তুমি আবার কিতা করলায়? তুমি তো আবার দুধে দেওয়া তুলসী পাতা, হে রে। বাবায় কইয়ার কিতা জানো নি? তুমার চাকরিটার খবর কিতা? কওছাইন বাবা রে। চাকরি? কিওর চাকরি আব্বা? ও সোনা রে, জানো নি রে ফুত কিতার চাকরি? অউ যে ডিউটি করে মে, হকটার কথা কইরাম। কিতা যে কও আব্বা, আমি ইন্টার ফেল, আমারে কেগা চাকরি দিতো? তে তোর মারে জিকা, তাই নু আমারে উঠিয়া কইলো, তাইর ফুয়া চাকরি করে, ডিউটি করে, মাতস না। আল্লাহ মাবুদ, এবলা বাদ দেও তে, আস্তা দিন আমার ফুয়া গুয়াইছে, তারে সাথে ভাত খাইবার দে। কনিয়া খাবাইলা চাইরটা ভাত। আব্বা, তুমি ইতা কিতা লাগাইছো? আমি কুনতা বুঝরাম না। না রে ফুত, তুমি বুঝা লাগতো না। তুমি সকাল 9টার তনে গিয়া কুন জাগাত গিয়া ডিউটি করো, ই সব খবর বাবার গেছে আসে, বুঝছো নি? এ রে, হুনো, তুমারে কইতাম চাইরাম বাবায়, কালকে যদি অউ জাগাত পাই রে ফুত, বুঝছো নি? টেং দুইখান কিমান কাটিয়া বাড়িত বইয়া খাওয়াই তুমারে, বুঝছো কিতা কইছি? কানাদি গেছে নি? আর হুনো আরো খান কথা, কালকে তোর ফুয়ারে দিবে আমার লগে বন্দো কামো। আব্বা, আমি পারতাম না ইতা বন্দর কাম করাত। এই, এবাদি আমার মুখে চাইয়া মাত, বন্দো যদি কাম করতে চাস না, সদরুলর দোকানো মাতিছি, তার দোকানো যাইবে, গরমর দিন ফ্রিজর দোকানো ফ্রিজ চলের, বুঝছো, তো গিয়া বইবে। ইতা দোকানদারি আমার ভালা লাগে না, আমি পারতাম না। তে তো সুজা সাবুত আগে যেখানো মাতিতাম, সিএনজির ইঞ্জিনিয়ার, সিএনজির ইঞ্জিনিয়ার অইলে পয়সার পয়সা, অনো যাইবা। আব্বা, ইতা কামো ফেতরামি, আমার ইতা কামো ভালা লাগে না। তে আর এক কাম করিবা রে ফুত, সামনর জমিন অখান বেচিলিমু আর বাবায় তুমারে সৌদি আরব পাঠাই দিমু। কিতা কস তুই? অখান তুমারে বাক্কা আগে কইছলাম, তুমি আমার কথা হুনছো না। তে যা, তোর হুয়াগি হুয়া নিয়া খাওয়া আগে, যা, যা। পিটিলিমু, আইয়া দুদিন খাই উল্টা পাল্টা কিছু। হেই, হেই, কটাই নি রে? কই যাস? হেই, অনো বায় আয় চাইন। কিতা অইছে বা বাবা? কিতা লাগি খানো হাসিল? এই যাইতাম এখানো বারইছি। কও চাই কিতা তুমার দরকার? হেই গুলামর ফুয়া, দরকারে ডাকছি। আচ্ছা, কিতা দরকার কও চাই? ঔষধ ঔষধ আনা লাগবো নি? অয়, অয়, ঔষধ আনতে খালি নানি, ঔষধ আইনা খাবাই খাবাই আমারে মারিলা। তে কিতা? কুনটা খাইতায় নি কইলে সমস্যা অই যায়, ঔষধ আনতাম নি কইলে সমস্যা অই যায়। কিতা করতায়? এরে, এ কই গেলায়? তোরে যে আমি বারবার কইছি, আমার নাতিনর বিয়ার কিতা করলে? ইতা খালি কইলে অই যায় দিবা। ও, বুঝো চাইন বাবার লগে। বুঝো। ও বা, তুমার লগে দরকারি কাম আছে। কিতা দরকার? ও নো বা, তুমার ফুড়িয়ে প্রেম করে, লাভ লেটার। ই কিতা কও? Love letter? দেখরায় ও বাবা, কিতা গে? হে? কিতা কইছলাম? ও বিশ্ব সুন্দরী, মাততে লাভ লেটার মারছে গো, হে? আচ্ছা, প্রিয়তমা কেমন আছো? আমি তোমার অপেক্ষায় আছি। ইতি আফজল গুলামপাড়া। হ্যাঁ? এই, ইখান তোরে দিছে কে? এক ফুয়ায় আমারে ফটো পাইয়া দিছে, কইছে লুকাইয়া দিতাম, ওই দেখো আমারেও দিছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা রে ফুত? ইতা তুমি খাইও না বাবা। কেনে? আমারে একজনে মায়া করি দিছে, তুমি তাই তুমার তানর ফুড়িরে সামলাও। আমার ফুড়িরে সামলাইতাম, নায় নি? আমার ফুড়িরে সামলাই, তে আইজকু সামলাইলে, সামলাইলে। এ রে, খবরদার কইলাম, ও বুঝছস নি? আমি কইছি তোর ফুড়িরে তুই সামলাইতে, আমার নাতিনর গাত আত দিলেও তোর উপরে নতিজা ঘটাই। কথা কথা গাত রাখিও। ওই দেখো, বাবা। আউকা। এ রে। আউকা তাই। আমারে তাই না আউকা। কিতা গো, বিশ্ব সুন্দরী। বাবা, কথা জাগাত রাখিও, আইজ ফুড়ি আউকা। ফুড়ি আউকা। দেখবা, হ্যাঁ? কত বড় যে চকলেট ফকলেট আমার ফুয়ারে বিষ দিলায় না কিতা? এই। আউখান দেখমু, কার ফুয়া কার কিতা আমি দেখি আর মুখ বন্ধ করি। পয়লা, পয়লা ফুড়ি। হ্যাঁ, আমি তো মনো করি যে আমার ফুড়িয়ে মনো হয় লেখাপড়া করিয়া একবারে উল্টাইলাইরা। আইজ ফুড়ি আউকা, দেখ। হ্যাঁ, এই, আইলে তুই কিতা করবে? কিতা করমু খান দেখবায়। কটাই মিয়ার গুন্ডামি দেখিলাইবায় বাবা। আব্বা, হ্যাঁ? ওই দেখো তুমার ফুড়ি আর। হ্যাঁ। হ্যাঁ। আইয়ো, আইয়ো, মনা। চাই আমার নাতিনরে কুনটা কইবে। আসসালামু আলাইকুম, আহলান সাহলান, হে অতিথি, হে মেহমান। আচ্ছা ভাই, কিতা কররায়? কিতা অইছে আব্বা? কুনটা যায়? ওনো, ওনো। ওই যে, ওখানটা পড়ো চাই। ইয়াদরা বাবার চউখে কাম আয় না। ওখানটা কিতা একটু পড়ো চাই। আব্বা, হ্যাঁ? ইখান তো দেখলাম একটা চিঠি। চিঠি? আচ্ছা, পড়ো চাই। ওই যে, পয়লা থাকি আরম্ভ করো। ও প্রিয় সুমি। ও সুমিটা কে? সুমি তো আমি। ও তুমি, তুমি নানি, হায় রে, হায়, হায় রে, প্রিয় অইছো তুমি। ও কার প্রিয় অইলা, নিচর খানটা কার দেখো চাই। ইতি আফজল। কিতা করতাম? অউ যে তুমারে যে আফজলে দিল, তার এলাকার নাম কিতা জানো নি? না আব্বা। গুলাম ফাড়া। এ কার ফুয়া জানো নি? জি না। তার বাড়িঘর সম্বন্ধে জানো নি? জি না। কুন্তা জানো না, অউ কি জাতর প্রেম করলায় রে মাই? রে কটাই, এ ইতা কিতা আলত শুরু করছত? আস্তা দিনে আমার নাতিনগু আইছে রইদর মাঝে, তুই রইদো খাড়া করিয়া ইতা কিতা লাগাইছত ইন্টারভিউ? হে, খাইতে নি লাঠির বাড়ি? আব্বা, ইতা করইন না যেন, তাইন একটু শাসন করউক্কা, শাসনর দরকার আছে। হে কিতা শাসন করতো? তারে অতদিন ধরি কইছি আমার নাতিনগুর বিয়ার ব্যবস্থা করতো, দুষ তো তার। এরে বাবা, কানো কাম আসছো না। আমি কারে মার্ডার করবো, আমার মাথায় কাম করে না, করিয়া কত বড় কাম করছে। এ বেটি, ই ফুয়ায় কি কিতা করে? ইখান জানো? আব্বা, আমি জানি। হে, কিতা জানোস? আর কুন্তা করে না, খালি তুমার ফুড়ির লগে প্রেম করে। হে, দেখরায় নি? অখন তো দেখিয়ার বড়টারে থইয়া হুরুটারে ফালাইয়া বাড়ি দেওয়া লাগবো। এই, তুই ইতা কই থাকি জানলে? আহা, বাবা রে বা, তুমার উপরেও রাগ উঠে। তুমার তো লেখাপড়া একবারেও নাই, লেখাপড়ার বউত বড় গুণ আছে রে বাবা, বুঝছো নি? আন্তাজে মাতরায়। হে জানতো না তে জানতো কে? তার গেছে চিঠি দিল, হে তো জানতো, এর লাগি তো কর। এই, এই ফুড়ি, ই ফুয়ার বাড়ি কই, ঘর কই, তার বাপর নাম কিতা, ক আমারে। আব্বা, আমি তো কুন্তাও জানি না। ইলা প্রেম অয় না রে মাই, কুন্তা জানি না কইলে অইবো নি? ও বাবা, তাই মিছা মাতে, সবতা জানে। এই, তুই চুপ কর, দিমু তোর একটা। এই, এই, কিতা চল দিতে? আইজ কিবা তোর। এই কটাই, বৌমা আমারে তুলিয়া দে, তাই অত সময় ধরি কুন্তা মাতে। এরে, এরে বাবা। আইজ তো। এ, ও ভাই, এই, দেখো, সরি যা। আমার নাতিনর উপরে আত তুলতে, নাতিন, ঘরো যাও গিয়া কুন্তা খাও। রইদর মাঝে বেক বেকে আসবো। এই, আয়, ঘরো আয়, ঘরো আয়। আমারে তোর বৌমা। হ্যাঁ, আই যাও বাড়ি। আই বাড়ি, আমি তো বয়সর অত খালি জোয়ান কি বারে করবো। যাও, যাও, কুন্তা খাও। আইজ কিবা হালত দেখিলিতা। মানষর ফুয়া ভাতিজা থাকলে মানষর আরাম, আমার ফুয়াগু থাকি আর বেয়ারাম। এই, মরাইলি রে। অনো খাড়া চাই। ইয়ে, কটাই ভাই দেখি। ইয়া মালিক বন্ধু, কতদিন পরে তুমার লগে অইছে আমার দেখা। আচ্ছা, দেখা খান পাইবে নে। আমি যে কারণে তোরে খাড়া করলাম, তুমরা গাঁওর এগু ফুয়ার নাম অইলো আফজল। আফজল কার ফুয়া রে? আফজল, কিতা ঘটনা কও চাই? না, না, কইতাম চাইরাম, ই নামে তুই কেউরে চিনস নি? এখন যুদি কই চিনি, তে যে কটাই পেছো ফালাই দিবো। আগে ঘটনা বুঝি। কিতা বে? হ্যাঁ? দুন্দ হলি গেলে দেখি, চিনস নি? ও চিনি বলতে, ই নামে তো একজন আছে, আফজল নামে আমরার গাঁওত আছে, তবে ঘটনা কিতা অইছে কও চাইন খুলিয়া। ঘটনা, বউত বড় ঘটনা, নাইলে কুন্তা নায়। আমার সহজ সরল ফুড়ি কলেজো যায়, বুঝছত নি? অগুরে গুলাম ফুয়ায় প্রেমপত্র দেয়, গুলাম আটির ফুয়ায়। বেজার অইস না বন্ধু, না, না, আমার কথা। ঠিক আছে। না, না, বেজার অইতাম কেনে বন্ধু, ঠিক আছে। এরে বন্ধু, আমরার ফাড়ার নাম অইছে গিয়া গুলাম ফাড়া। বলতে কিন্তু আমরার এলাকাত কেউ গুলাম নায়। আয় রে বা বন্ধু, গুলাম নায় বুঝলাম। আচ্ছা, গুলাম যুদি নায়, তে আমার ফুড়ির করে করে ই ফুয়াইগু আটতো কেনে? একটা কথা আছে না নি, যা ঘটে তার রটে, এই ফুয়ায় রটার। তুমাতান গাঁওত এখনো সিটার রইছে। বন্ধু, তুমি বুঝরায় না। না রে বা বন্ধু, আমরার ফাড়ার বদনাম করিও না। এরে বন্ধু হুনো, পচা সাবান দেখছলায় নি? এই পচা সাবান কিন্তু সেই পচা নয়, এই পচা যদি ঘষা দেও, কি ময়লা তুলে। বুঝছি, ইতা বাদ দে। আমার কথা অইলো গি, অগু কার ফুয়া, অগুর বাপরে যুদি পাইতাম, তার মুড়ি ভাঙ্গিলাম নে। ইগুর বাপ আসলে অরিজিনাল গুলাম অইবো। মাইন্ড it বন্ধু, এরে হুনো বন্ধু, ইগু তো আমার ঘরর মানুষ। তোর ঘরর মানুষ? তে তো ইগু তোর ফুয়া ভাতিজা। তীর কিন্তু বন্ধু তুমি ঠিক জাগাত ফালাইছো। ইগু আমার একমাত্র ফুয়া, নাম অইলো গিয়া আফজল। এসএসসি পাস করছে অবশ্যই, কিন্তু এসআইসি আর পাস করতো পারের না। এসআইসি পারতো নায়। ইগু লাউটা, মানে গুলামর উপরে গুলাম। এই, এর লাগি তো তোর লাখান অইছে। তোরে যে হুরু থাকতে মানষে দৌড়াইতো, মানষর দরজা টানস করি, অউ খাইছলত পাইছে তোর ফুয়ায়, তোর ফুয়ায় আমার ফুড়িরে সাতায় কেনে রে গুলাম খানোর। এরে বন্ধু হুনো, এখন মনো করো তুমি বন্ধু উড়া খাইলিবায়। আচ্ছা, আমি বন্ধু হিসাবে ধরো তুমারে কিচ্ছু কইলাম না, পিটলাম না, অন্য কুনু গিয়ে যদি হুনে, দিব বালা টিকি। ওই, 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 এই, আমি তো জুশে মাতিলাইছি বে, হুনলে তো উড়ি লইব, আর গুলামর উড়া খাইতাম রে আমি। আল্লাহ মাবুদ, বন্ধু, তুমারে আমি বারবার কইলাম, ই ফাড়ার নাম গুলাম ফাড়া, কিন্তু ই ফাড়াত কেউ আর গুলাম নাই, উড়ানো খাইলিবায় রে। হুনো বন্ধু, আমার এখান কথা, আমার ফুয়ায় তুমার ফুড়িরে প্রেমপত্র দে, আমার ফুয়ায় দুষ করছে মানলাম, তুমার ফুড়ির খবর কিতা কও চাইন, হাছা ইমান? বিয়া তুই করবে, তোর বাপে করবো বিয়া। আব্বা, খাড়াও, আমি বিয়া করতাম নায় রে বা। তুই বিয়া করবে, তোর বাপে। কিতা লাগাইলায় তোমরা? এই ভাই, ই আমার ঘরে খালি টান রাখে না তে। ও ভাই, তোরে সুদ্ধা পিটিলিমু। আমার জুতা খুলিলিছে তোর ফুয়ায়, উবাইস, খাড়া। তোর ফুয়া বিয়া করতো না কেনে কয় গো, কইতায় না আমারে। তুমি তারে জোর করি কেনে বিয়া করাইতা? কে করবো, তার বাপে করবো বিয়া। কিতা বিয়া করতায়? করিয়া খালি দেখো, কিলা মজা লাগে। ও আল্লাহ গো, দূর যা, দূর যা। কথার বার্তা কইলাম বে, তাও বুঝোস না তুই। আব্বা, জোর করিয়া কিন্তু কুনু লাভ অইতো নায়। ও আমার সোনা পুতরে, খালি তুমার দুইও টুট দিয়া খালি লাড়াইয়া কইবা, "কবুল, কবুল, কবুল", বুঝছো নি? আর কিচ্ছু করা লাগতো নায়, খালি বিয়াটা করিয়া আইবায় গিয়া, বুঝছো নি? আব্বা, আমি বিয়া করতাম চাইরাম না। তুমি চাইরায় না কেনে? এই চেকুরা ফুয়া, তাইলে আমার কথা অমান্য করিয়া তোর ডিউটিত গেছলে কেনে আমারে ক চাই? আম্মা, তুমি আব্বারে বুঝাও গো, আমি ইলা বিয়া করতাম নায়। আমার বিয়া আমি ধুমধাম করি ঢাক ঢুল বাজাই আমি বিয়া করমু। হে তো হাছা কথাউ কইছে। এই হুন, খরাপর ফুড়ি, তোর মুখ বন্ধ কর, নাইলে পিটিলিমু তোরে অখন কইলামু। ও বাবু, তুমি যে অইলা ঢাক ঢুল বাজাইয়া তুমারে বিয়া দিতাম বাবা, ই সুযোগ বাবারে দিছো নি তুমি? এর আগে গেলাগি ডিউটি করাত, আর বেটার ফুড়ির লগে প্রেম পিরিতি করাত, আর বেটায় আমারে রাস্তাত পাইয়া অপমান করের। মা ফুয়ারে পিটিলিমু, বিয়া করাত যাইতায় তুমি। না আব্বা, আমি বিয়া করতামউ নায়। তুই করবে, তোর বাপে করবো, কিলাইলিমু, আট, আট। এরে, তুমি জোর করি বিয়া করাইতা পারো না। হে আমার ফুয়ায় যদি কুনু দুর্ঘটনা ঘটাইলায়। আব্বা, আমি কিন্তু বিষ খাইলিমু। বিষ খাইতে, বিষ খাইতে না, গু খাইলে কবুল কওয়ার বাদে খাইস। এই আট, এই আট, আব্বা। ভাই আট, ভাই আট। দেখো না, কিতা করইন তাই। আট, তুই আমার এরে, উনি কিতা করি না কইলা। আব্বা, আব্বা, তুমি আমারে ছাড়ো, আমি বিয়া করতাম নায় রে বা। ছাতি দি গুতাইলিমু। আব্বা, আম্মা, তুমি কিচ্ছু মাতো না কেনে? এরে, তুমার আল্লার দোহাই লাগে, তুমি আমার ফুয়াগুরে কুত্তার লাখান টানিও না কইয়া দিলা। আটো, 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 লাগাইছো না? গরুর লাখান বান্ধিয়া লইয়া যাই। কান্দিও না গো মাই, কান্দিয়া কুনু লাভ নাই, বুঝছো? কান্দিয়া লাভ অইতো না, বুঝছো? এই রে, এই বেটি, প্রেম করতে পারোস, বিয়া করলে সমস্যাটা কোন জায়গায়? এরে, ফুড়ি পুতা যখন রাজি নায়, আর তুমি কইলা কিলা বিয়া? একটা আত্মীয় স্বজন খবর নাই, দাওয়াত নাই, আয়োজন নাই, কিচ্ছু নাই। আরে, আয়োজন অইবো না, আয়োজনর লাগি আটে না, দেখছো না নি? ও, নায়িকা অকলর যে 1 বছর, 1.5 বছর বাদে অয়, আমার ফুড়িরও বড় করি আয়োজন করবো না। হ্যাঁ, তোরে ওলা বিয়া দেওয়ার লাগি কইছি নি আমার নাতিনরে? বাবা রে বা, তুমি মাতিও না। অতদিন খালি কইলা নাতিনর বিয়া লাগা, বিয়া লাগা, খাইয়া মরি যাইতাম। অখন লাগাইছি, খুশি থাকো। ও আব্বা, আমি বিয়া করতাম না। এরে, দেখো কইরাম, ফুড়ি রাজি নায় কিন্তু। জোর করি বিয়া দিলে বাদে সমস্যা অইবো। হ্যাঁ কটাই, উঠতাম নি আমি, ই বিয়া বন্ধ করলে নি? ওই দাদা, ইটা কি জাত বিয়া? গেট উট বন্ধ অইলো না? ইটা অইলো আনকমন বিয়া, বুঝছো নি? এখন ডিজাইনে এখন বিয়া দেয়। ও হেদিনকু দেখছে যে বাসর ঘর করিছে পুকুরির মাঝে। আনকমন কিচ্ছু করতে চাইছে। আমিও আয়োজন ছাড়া আনকমন করছি। এরে দামান আইও কিবা। আজকে অইলো কি আমার পাওয়ার বাবা, কেউর পাওয়ার না, চলতো না, বুঝছো নি? আমি দেখি দামান না আনলি। ও আম্মা, তুমি আব্বারে বুঝাও। তাহলে তোর বাপে যখন বিয়ার ব্যবস্থা করি নিছইন, তে রাজি অই যাবো মাই, কান্দিস না। ওই গো, কান্দিস না, বুঝছস নি? দেখি আগে দামান কিতা লইয়া, যদি দামান পছন্দ লাগে না, তে তারে বাড়িয়া দিমু, তারে সইতে। অত দেরি করি কিতা? মনাই, হায় রে, ঠিক অইলে না। আসলে ও গাঁও থাকিয়া গুলাম রইও গেল না, কিতা আল্লায় জানে। আব্বা, আমার আত ছাড়ো। ছাড়মু, ভাই। ছাড়ো, আব্বা। বন্ধু, কেমন আছো? ভালা আছি, আল্লাহ। ভালা আছি। আর বন্ধু রইলাম, রইলাম বিয়াই। আব্বা, আমি বিয়া করতাম না। মাতিস না। তুই কিতা? কিচ্ছু না, ইটা হুন। আইও, আইও, বিয়াই না, আইও, আইও। আইও, আট, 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 আট। ইটা না বানাইছি। ওই আমার বিয়াই ইটা, বিয়াই না ইটা। আব্বা। আইও, আইও। আব্বা, আমার আত ছাড়ো। ও দাদা, দামান্দর মুখ ঘুরা কেনে? ওই, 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 এ কটাই, ই দামান্দর মুখ ঘুরা কেনে রে? হায় রে হায়, বাবা রে বাপ। ইগু কটাই মিয়ার দামান, কটাই মিয়ায় চাইয়া আনছইন, বুঝছো নি? হায়া শরম এক জায়গা আছে, বুঝছো নি? জি, জি, মুরব্বি। আমার ফুয়া গুতার একটু হায়া শরম বেশি আর কি। ও বন্ধু, এই বিয়ার কাম তো শেষ অই গেছে। অয়। অনে খালি দামান কইনা মিলাইয়া দিতাম, নায় নি? ও অখান বন্ধু রে বন্ধু, দামান কইনা মিলাইয়া দিতে এগুলো তোমার ব্যাপার। তুমি নাও মিলাইয়া দেও, আমার ফুয়ার বউরে লইয়া আমি বাড়িত যাইমু। না, না, ইলা যাইবা গেছিলাম, মিলাইয়া দিতাম অইবো, মিষ্টি মুখ করাইতাম অইবো। যাও, সে বিয়াইন দেখি বিয়াইন মাথার উপরে ফালাই দিতেন। মিষ্টি উষ্টি লইয়াও, আমরা খাইলেই আগে হইলা। ও দাদা, তুমি আব্বারে বুঝাইয়া কও না, আমি বিয়া করতাম না। তুইও গো বইন, কবুল কইলিছস, অখন কইরে বিয়া করতে না, কবুল কইছস না নি? আমি তো আব্বারে ডরাইয়া কবুল কইছি। তে তো কইছস, অখন আর দাদার কুনতা কুন্তা করার না। আব্বা, আমি বিয়া করতাম নায়। কিতা কইলে? এই, কবুল কইছস না নি রে আগে? কবুল তো কইছি। এ তো বিয়া অই গেছে, আর করতে নাই। আর করতে না, কেনে রে বাবা? ও দাদা গো, আমি বিয়া করতাম না। ও দাদা গো। ও দাদা, দামান্দে কান্দে কেনে? ও বালা, আমি নিজেও জানি না, দামান্দে কান্দে কেনে, মাতিস না। এরে, তুমি কিন্তু ভুল কররায়। ফুয়াও রাজি নায়, ফুড়িও রাজি নায়। তুমি চুপ করো, মাতিও না। এ, বিয়াই মনে হয় একটা মুখ বাজ না, কে কইলো রাজি নায়? সব রাজি। ওই, ওই, ও লোক আপনারা। ইয়া আল্লাহ। বউ, তুমি কই যাও না? ধরো, দামান। আমার ফুড়িরে মিষ্টি মুখ করা, চাই তোমারে করা, কও না। আমি মিষ্টি খাইতাম না, আমি বিষ খাইতাম। কিতা বিষ খাইতায়? বুঝা ধরো। বন্ধু, ওখানে আছে। আমার ফুয়া বিষ খাইতো, বুঝছইন নি? তাহলে এটা কিতা? মনে কর, সবে খাইতো, নিজে ডালিয়া খাওয়াইতো। খাইতো নি রে ফুত, নিজে কষ্ট করি খাইতো, বাবায় ডালিয়া। তুমি এটা বিশ্বাস করো না। ওদিকে আমি দিলাম, খাবে ফুত, খাও। আরামসে খাও, আরামসে খাও। খাও। ওগো, ও কিতা করলা তুমি? আমার ফুয়ারে তুমি নিজে হাতে বিষ খাওয়াই দিলায়। দাদা, আব্বায় তো আমার কথা হুনরা না। আমি কিন্তু এখন বিষ খাইয়া যাইমু। ই কিতা কও? ই কিতা কও তুমি? এ কটাই, ই কিতা করবে আমার নাতিনে? হ্যাঁ? আমার ফুড়িয়ে বিষ খাইতো। খাইতো যদি চায়, তে আমি নিজের হাতে খাওয়াই। আব্বা, আপনি বিশ্বাস করেন না। খাইলাম গো, খাইলাম, খাইলাম, খাইলাম। যাও। খাইছি নি? এখন দেখি কিতা। ও কিতা করলায়? ও কিতা করলায় তুমি? তুমি নিজর হাতে আমার ফুড়িরে বিষ খাওয়াইলায়? তে কিতা করতাম তে? আমার ফুড়িগু জীবনর শেষ মেশ আমার ঘর থাকি যার কি যখন সব কাটছে বিষ খাইতে লে খাওয়াইলাম। না, না, ইটা বালা কাম করছো বন্ধু। হ্যাঁ। দাদা, আব্বা না আমারে বিষ খাওয়াইছে। তুমি কিন্তু আমার তো না। ওই রে ভাই, ওই, এ কটাই, আমি কিন্তু তোর তামশা এক সপ্তাহ থাকি দেখরাম। আইজ কিন্তু লাঠির বাড়ি খাইছো, কেউ বাঁচাইতে পারতো না, ও কিতা করছো? বাবা, তুমি কিতা মারছায়? নিচে মারো। খাও, খাও, খাও বন্ধু। তুমি? তুমি? তুমি কইরা নি? তুমি দামান নি? আব্বা, আব্বা, আমি বিয়া করতাম, আমি মরতাম না। আব্বা, আমিও বাঁচতাম চাই, মরতাম না। আমরারে হসপিটাল লইয়া যাও। না, না, তুমরা যখন বিয়া করতায় না, বিষ খাইছো তে মরতায়, মরো, আমরা মিষ্টি খাই। দেখরায় নি সাহস, তারা বিষ খাওয়াইয়া অখন আবার ইতারে কিতা করতে তোরে রে, কোথায়? আমার তোরে। তারা আমরারে বাঁচাইতো না। আমরা হসপিটাল যাই। আমরা বাঁচতে অইবো, জলদি আও, জলদি আও। এই, এই, তুমি আমার নাতিটা। হায় রে হায়, রাখো রে বাবা। এ, কি যে হইছে, তারা আমরা বিষ খাওয়াইছি। তে ইটা কিতা খাওয়াইছো? হায় রে হায়, বিষ নায়। বিষর বোতল তো আমি আর আমার বিয়াইয়ে এর আগে বদলাই লইছি। তারা কইতো পারে না, বুঝছো নি? ইটার ভিতরে মধু। ও, বুঝছি, বুঝছি অখন। তুমরা দুইজন অইলায় গিয়া আগর বন্ধু। আর তুমরা প্ল্যান কইরাও তো দুইজনর বিয়া ঠিক করছো, না নি? ওই, ও, মনাই আর আমি অইলাম, আমরা দুইগু পুরানা বন্ধু, বুঝছো নি? অখন বন্ধু যেহেতু, আমি হুনলাম আমার ফুড়িরে তার ফুয়ায় বালা পায়, আর তার ফুয়ায় আমার ফুড়িরে বালা পায়। কইতে বন্ধুত্ব থাকি বিয়াইয়ালা থই যাই, বুঝছো নি? হাছা নি, আমি তো ডরাইয়া আমার হার্ট অ্যাটাক করিয়া। অখন অ্যাটাক করিও না, আগে তুমার নাতিনর বিয়ার মিষ্টি খাও, বিয়াইরে খাওয়াও। বিয়াইরে খাওয়াও। আপনে